މިއަދުގެ ވަދާއީ ސީޒަންގެ ތިންވަނަ ޝޯ. މަންމަ ނިޔާވީ އުމުރުން 7 އަހަރުގަ. ބައްޕަ ނިޔާވީ އުމުރުން 14 އަހަރުގަ. ޅައުމުރުގަ ކައިވެންޏެއްކޮށް ލިބުނު ފުރަތަމަ ދަރިފުޅަކީ ތަފާތު ކުއްޖެއް. އެހީތެރިކަމަށް ބޭނުންވާ ކުއްޖެއް. ދެވަނަ ދަރިފުޅު ނިޔާވީ އެ ދަރިފުޅުގެ އުމުރުން 8 އަހަރުގަ. އުމުރަށް އަލްވަދާއު ކިޔަން ޖެހުނީ މޫނު ދެކިލާނެ ފުރުސަތުވެސް ނުލިބި. ދެން ލިބުނު ދަރިފުޅަކީ ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ނުކުޅެދުންތެރި ކުއްޖެއް. ވަރަށް ބޮޑަށް ފިޓް ޖެހޭ އޭރު ފުރަތަމަވެސް. ދެން ޑޮކްޓަރސް ބުނި 24 އަވަރސް ވަންދެން ވެސް ނޯންނާނެ، މޫނު ދައްކާލަން ބޭނުން މީހަކު ވިއްޔާ ގެންނާށޭ. އުމުރުން 30 އަހަރުގެ ދަރިފުޅު ފުރޮޅުލީ ގޮނޑީގަ ގޮވައިގެން އެ މަންމަ ކޮންމެ ދުވަހަކުވެސް ބޭރަށް ނުކުންނަނީ އެ ދަރިފުޅުގެ ހިތްހަމަޖެހުމަށްޓަކާ. ވެހޭހާ ވާރޭގަ، ދޭހާ އަތްވެއްގަ އެއްވެސް ބުރަކަމެއް އިޙްސާސް ކުރުމެއް ނެތި. އިހުސާސް. ކޯ ސްޕޮންސަރ، އެސިސްޓެޑް ލިވިން. ފަރނީޗަރ ޕާޓްނަރ، ޖާޔާ އިންވެސްޓްމަންޓް. ގިފްޓް ޕާޓްނަރ، ޕޮއިސް ޕަރފިއުމް.